ערב טוב תלמידים יקרים ומורים יקרים, אביהו ומיכאל איתנו וגם אתם שוב. אנחנו היום בשיעור מספר 29 של הקמפוס הגלובלי, ויהיה לנו שיעור היום מיוחד ושונה קצת מהרגיל. אנחנו נקרא מתוך האיגרת הראשונה של בעל הסולם, אתם יודעים, איגרת זה מכתב, שבו יש משל מאוד יפה, שקוראים לו גם משל העבד והשרים. היופי במשל הוא שהוא נוגע לנו ברגש, וכל אחד מבין לפי הדרגה שלו. ואני חייבת להגיד ששמעתי את המשל הזה שוב היום בדרך, בנסיעה שלי לכאן, זה ממש שימח אותי, והמון המון תובנות עלו בי עם כל מה שאני עוברת דווקא עכשיו, באמצעות המשל הזה. אז אני מאחלת לכולנו שנעבור את זה גם עכשיו בשיעור. ואנחנו גם מקווים שבאמת קראתם את המשל הזה כבר קודם. זה יעזור לכם להיכנס אליו היום שוב. אנחנו נצלול לתוכו וננסה להבין אותו לפי הרמה והדרגה שלנו עכשיו, וכמובן לפי הסיטואציה שאנחנו נמצאים בה. היום חשוב לי לציין שלא תלכו לפני הסוף, כי יש לנו כמה דברים חשובים לספר לכם. כמו שאביהו אומר, הפתעה. אז לא לעזוב לפני הסוף, ונתחיל בבקשה. כן.让我们开始 OK 请我们开始这个第29堂课。首先晚上好，非常喜悦让我们聚集在一起为我们的课程。我希望所有的朋友们家庭一切都好，朋友们聚在一起连接成一个人一颗心，想要唤醒这个改正之光，非常高兴的情况。我们非常我们当然不能将它不认为是理所当然的给予到我们的，充满这个含义，为我们自己去发展我们的灵魂很重要。我们希望你能够保持它，达成它，继续。所以这个是第29堂课，还有我们将继续走向另一个阶段。第29堂课 OK， 下一个阶段就是年轻团队的开始。我们想要做一些不同的。这个过去的课程我们非常谈论有关这个十，有关这个十的发展。人们在十当中，我们仍然想要深入到去某种非常特别的学习。材料包中写到他是这样一个信件，他写给他的学生们，在那个信当中一个寓言故事都是非常特别的，或者一个寓言，我们有这些在卡布智慧当中有很多这种寓言表达。我们将会看巴哈苏拉姆有这样一个寓言。巴哈苏拉姆本身写的，他是不是从某个地方拿过来，他自己写了，他尝试去传递，通过这样一个寓言各种各样的信息，所以非常有趣的主题。是的，非常有趣，这个风格是很容易吸收。我们知道从我们生活当中通常在传说当中给予着能力吸收一些信息，通过这些传说我们能够明白更多的从这故事里头。这个是一个寓言，有很多的寓言，很多的一些寓言，在很多的主题，所以一个维度在其中是这个传说，只有基本上很容易明白的看起来。这个在物质世界从中的精神层面，它也是一种包裹的方式写过来，这样人们能够通过这个世界例子能够明白内在的含义。所以让我们看一下我们如何能够
吸收他想要传递给我们吸收。那我们都不要忘记最重要的事情，也就是从这个经文巴哈苏拉姆写到卡布拉学就写到我们想要吸引的是改正之光，我们想要他思考的方式，他的精神的达成，去渗入到我们内在，去渗透到我们当中，通过这个特别的精神，这样一种我们尝试去感觉卡布拉学家在说什么。所以明白智力上明白非常重要，我们特定的不是不尊重，但仍然尝试去连接到这个文字的内在性，去到这个内容的内在性，去感觉巴哈苏拉姆的感觉，巴哈苏拉姆写给卡布拉写给他如何感觉。או בשפת הזוהר, שדרך אגב, גם שם יש הרבה מאוד משלים, הוא מתאר לנו איך הוא מרגיש את הבורא, איך הוא חווה את המציאות האלוקית הזאת, את המציאות הרוחנית הזאת, ואנחנו גם רוצים ככה להידבק בגדול הזה, ולטפס איתו ביחד אל המחוזות שבהם הוא נמצא, וככה להיות גם דבוקים במאור המחזיר למוטב. אז אנחנו תכף ניגש לקריאת המשל, אבל לפני זה אנחנו רוצים לשאול אתכם שאלה. קודם כל, כדי שנבין, וזה לא מבחן וזה לא תוכחה, מי מכם קרא את המשל? רק שנבין ככה עם מה יש לנו עסק. אז מי שקרא את המשל שירים רגע את היד, כדי שנוכל לראות. כן. בואו נראה. אוקיי. לא המתרגמים. המתרגמים לא צריכים להרים את היד. אנחנו שואלים את התלמידים. אוקיי? בואו נתרכז בתלמידים. או לא לתחמן. לא לתחמן אותנו, בסדר? רק מי שקרא את המשל. מי שלא זה בסדר, אנחנו לא כועסים, אנחנו רק מסמנים אותו והוא לא יעבור לקורס הבא. אבל מעבר לזה אנחנו לא כועסים על אף אחד. אז בואו נראה מי מכם קרא את המשל. יפה, יוצא שכולם. אתה רואה, התלמידים כל פעם אתם מדהימים אותי מחדש, איזה רציניים אתם. פשוט לא יאמן. פשוט לא יאמן. יש לנו ניסיון עם תלמידים, אנחנו מלמדים מיכאל ואני בכל מיני שפות, בכל מיני מסגרות. אף פעם לא נתקלנו בקבוצה כל כך רצינית ומסורה, זה מאוד מרשים וכל הכבוד ותודה. אבל זה באמת חשוב. למה זה חשוב בעצם לקרוא לפני? האמת שגם אנחנו עושים את זה. יש לנו כל יום, עד עכשיו אנחנו גם, עד היום אנחנו לומדים, הם הביאו באותה קבוצה, ואנחנו לפני כל שיעור, אותו חומר שאנחנו קוראים בשיעור, אנחנו גם כן קוראים את זה לפני, יום לפני, מתאספים כמוכם גם בעשירייה וקוראים, כי בחוכמת הקבלה לא אוהבים הפתעות. אין כזה דבר הפתעה. אתה צריך להיות מוכן לכל דבר, אתה צריך להתכונן, זה א', ב', מכיוון שיש כמה רבדים שם בחומר שכתב מקובל, אז אתה לא יכול מפעם אחת בכלל להיכנס לזה, צריך כמה פעמים. המורה שלנו אפילו אומר, טוב, אנחנו קוראים פעם אחת, אבל בגדול הוא אומר, צריכים עשרות פעמים לקרוא אותו מאמר, ואז כל פעם אתה רואה שם דברים אחרים. זה כמו עם האוכל, כן? שכל פעם שאנחנו אוכלים, אנחנו מרגישים גם כן לפעמים טעמים אחרים, אם אפשר ככה לתת דוגמה. לכן ההמלצה היא גם בהמשך ההתפתחות הרוחנית שלכם, באמת, כל פעם שיש לכם פעם בשבוע שיעור, אם אתם תקראו חומר לפני, ואם אפשר גם פעמיים, אז אתם תראו עד כמה שהקליטה שלכם בשיעור עצמו הוא תהיה אחרת לגמרי. לא שכלית, אלא יותר רגשית. זה בדוק. כן, יופי. אז הבנו את החשיבות של ההכנה, אז בואו נתחיל. תראו, השיעור הזה יהיה קצת שונה. קודם כל אתם הרבה יותר מתקדמים, וגם מיכאל ואני חשבנו שהגיע הזמן ככה למשהו קצת שונה. אז אנחנו נקרא הרבה בשיעור הזה. אנחנו נקרא הרבה, ולכן חשוב שנזכור בשביל מה אנחנו קוראים, מה המטרה שלנו בקריאה עצמה, איך אנחנו מתחברים אחד לשני, איך אנחנו מושכים את המאור המחסיר למוטב. כדאי שיהיה לכם את הטקסט מול העיניים, אנחנו נקרא אותו יחד, לא מהר, ואחרי זה אנחנו נשאל אתכם כמה שאלות, אז נשמח מאוד להשתתפות שלכם, כי זה חשוב לנו שאתם תהיו ביחד איתנו פעילים בתהליך, שנברר ביחד את המשל. אז נתחיל?
כן, גם שכחתי להגיד, אני חושבת שאתם כבר יודעים, אבל אתם מוזמנים לכתוב לנו שאלות כמובן, לשאול אותנו שאלות. כן, אתם לא צריכים לחכות, אם קראתם את המאמר, את המשל, סליחה, ויש לכם שאלות, אתם יכולים לכתוב אותן כבר עכשיו, זה בסדר גמור, או תוך כדי אם צף לכם משהו, לא צריך לחכות דווקא לסוף, או לרגע שנגיד האם יש שאלות, אתם יכולים לכתוב אותם מראש, ואנחנו פה נערכים, אביה פה איתנו, והיא תמיד ככה דואגת לחבר את התהליך. אז אנחנו מתחילים, זה משל שלקוח מאיגרת שנקראת איגרת א' של בעל הסולם, והוא נקרא משל העבד והמלך, או משל העבד והשרים, יש לו כל מיני שמות, בואו נקרא, לאט לאט. השבחה שהכל מאמינים בהשגחה פרטית, אבל אינם דבקים בה כלל. הטעם הוא כי איך אפשר לייחס מחשבה זרה ומתונפת לבורא יתברך, שהוא תכלית הטוב והמיטיב. אלא רק לעובדי הבורא האמיתיים נפתח להם בתחילה ידיעה בהשגחה פרטית, שהוא היה המסובב את כל הסיבות שקדמו לזה. מהטובות והרעות יחד. ואז הם הדבוקים בהשגחה פרטית. כי כל המחובר לטהור, טהור. וכיוון שנתייחד המשגיח על השגחתו, אין ניכר כלל חילוק בין רע לטוב. וכולם אהובים, וכולם ברורים, כי כולם נושאי כלי השם, מוכנים לפאר גילוי ייחודו. וזה נודע בחוש. ובערך הזה יש להם ידיעה בסוף, שכל הפעולות והמחשבות, הן הטובות והן הרעות, הם הנושאי כלי השם. והוא הכין אותם, ומפיו יצאו, וזה יוודע לעין כל בגמר התיקון. מחזיקים יחד, חושבים יחד, כוונה אחת משותפת. ממשיכים. אבל ביני לביני, היא גלות ארוכה ומאוימה. ועיקר הצרה היא שכאשר רואה איזה גילוי פעולה שלא קשורה, הוא נופל ממדרגתו ונאחז בשקר מפורסם ושוכח שהוא כגרזן ביד החוצב בו. כי חושב את עצמו לבעל הפעולה, ושוכח את מסבב כל הסיבות, שהכל ממנו, ואין שום פועל אחר בעולם זולתו. וזהו הלימוד, הגם שעמד בה בבחינת ידיעה מתחילה. מכל מקום, בעת הצורך, לא ישלוט בידיעתו, לייחד הכל למסבב בייחוד, שהוא מכריע לכף זכות. וזה כל המענה על מכתבו. מכבר אמרתי לך, פנים בפנים, משל אמיתי על עניין שתי הידיעות הנ"ל, שבא זה ולימד על זה. ומכל מקום ושולט כוח ההיעלם בין אותם. כמו שאמרו חז"ל, באלו שני בדחנים שהיו מבדחים לכל מי שהיה עצוב. עד עכשיו זאת הייתה איזושהי הקדמה של בעל הסולם. עכשיו מתחיל המשל עצמו. אתם מחזיקים מעמד? איתנו ביחד? יופי. כוונה אחת, מתרכזים כולם, נכנסים לדברי בעל הסולם ומנסים להרגיש אותו. אז בואו נקרא את המשל עצמו.
משל לעבד, למלך. משל למלך, שעבדו, העבד שלו, מצא חן בעיניו. עד שביקש לגדל אותו ולנשאו על כל השרים. כי הכיר בליבו של העבד אהבה נאמנה בל תימות. אבל אין זה מנימוסי המלכות לרומם אדם לרום המעלות בפעם אחת ובלי סיבה נראית לעין. אלא שנימוסי המלכות לגלות טעמו לאין כל בחוכמה עמוקה. מה עשה המלך? הוא הפקיד את העבד להיות שומר סף בבתים החיצוניים. והמלך אמר לשר אחד, חכם בחוכמת הבדחנות, שיתחפש וישים את עצמו כמורד במלכות, ויצא למלחמה לכבוש את הבית בשעה שאין אנשי החיל מוכנים. השר עשה כמצוות המלך, ובתחבולות ובחוכמה גדולה שם את עצמו נלחם על בית המלך. והעבד, שומר הסף, שם נפשו בכפו ומילט את המלך, ונלחם נגד השר בגבורה נפלאה ומסירות נפש עצומה. עד שנגלה לעין כל אהבת ליבו למלך. אז פשט השר את לבושו ונעשה צחוק גדול. כי השר נלחם בעוז רוח ובגבורה רבה, ואתה נוכח אשר דמיון ולא ממשות היה כאן. ויותר צחקו כאשר סיפר השר עמקות הדמיונות מאכזריותו ומרוב הפחד שדימה לעיניו. וכל פרט ופרט במלחמה הנוראה הזו הייתה לסבב שחוק ושמחה גדולה. אפשר לנשום, אפשר לחזור אלינו. אז זה היה החלק הראשון של המשל. אנחנו שלחנו לכם את זה מראש, ואנחנו ביקשנו מכם לחשוב על שאלה. ואנחנו חוזרים על השאלה. על מה מדובר במשל? מי זה המלך? מי זה העבד? על מה המלחמה? על מה נלחמים? עוד פעם השאלה, אנחנו רוצים שתפתחו סימני שאלה ותענו לנו, או במיקרופון פתוח או בצ'אט, מה שנוח לכם. שוב, על מה מדובר במשל? מי זה המלך? מי זה העבד? מהי המלחמה? ועל מה נלחמים? קדימה. אנחנו רוצים השתתפות של כולם. רוצים לראות הרבה מאוד ידיים באוויר. קדימה. כל אחד שכבר קרא את המשל מרים יד ומשתתף. אנחנו רוצים לראות אתכם פעילים ואקטיביים. אנחנו רוצים ללמוד יחד. לא שאנחנו נשב פה ונדבר ואתם יושבים שם פסיביים. אלא שכולנו נברר את זה ביחד. ככה אנחנו מושכים את המאור המחזיר למוטב. קדימה, עוד ידיים. אני רוצה לראות עוד ידיים. עד שאנחנו לא רואים מסך מלא ידיים, אנחנו לא ממשיכים. אנחנו יוצאים לשביתה. או, זה מתחיל להשתפר. מתחיל להשתפר. יפה. יפה. אני כבר רואה השתתפות. יופי, כל הכבוד. קודם כל, כבר שמישהו רוצה לענות, זה כבר השתתפות. הוא כבר פעיל בתוך השיעור. זה מאוד מאוד חשוב. אולי לפני שאנחנו עוברים לחברים, למה חשוב בכלל להיות פעיל בשיעור? אני אשב שם בשקט, אשתה לי קפה, ויצפה בשיעור. למה אני צריך להיות פעיל?
כן, כי אנחנו פה לא מעבירים ידע. אם היינו צריכים להעביר ידע, יש צורות אחרות, היינו מקליטים את השיעור, שולחים לכם, אולי מחלקים את זה לקליפים, וזהו. כאן באמת לנו חשוב, חוץ מלהעביר ידע, שיש לזה גם חשיבות, אבל גם חשובה לנו הרגשה. כי השגת הבורא היא בהרגשה. ההרגשה הזאת אנחנו צריכים לפתח. זה לוקח שנים עד שמפתחים הרגשה. כי הקשר בינינו הוא עוזר לנו לפתח הרגשה. אתם זוכרים, אנחנו קראנו שבעצם קשר עם החבר לא סתם ניתנה לי בצורה טבעית הרגשת הזולת. עד כמה שהיא, כמובן אפשר לפתח אותה, יש אנשים יותר מפותחים, פחות, אבל הרגשת הזולת ניתנה לי כי לפחות זה כמו אינדיקציה, כמו מדד, שאני יכול ככה להגיע להרגשת הבורא. כמו שאני מרגיש זולת, ככה אני יכול להרגיש בורא. ואחד מהדברים הפשוטים ביותר זה באמת השתתפות. אם אני רואה שנגיד עכשיו טוני מרים יד, כן, ואז אלכסנדר ומוניקה ועוד ועוד, אז בוא נתחיל, אנחנו באמת רואים אותם כבר. קודם כל, תודה רבה לכל מי שמשתתף וגם בצ'אט כותב. אנחנו מבקשים, תכתבו לנו גם בצ'אט. בואו נתחיל מאלכסנדר מבלגיה. מאלכסנדר מבלגיה, בבקשה. אלכסנדר. Bonjour à tous. שלום לכולכם, תודה רבה על האפשרות לדבר. מה שהמשל אומר לי זה שהמלך זה הבורא שרוצה להעלות את האדם שהוא רואה בו את האהבה, אבל הוא לא יכול להעלות אותו כי הוא צריך קודם כל להראות לכולם שהוא ראוי כדי להצדיק שהבורא הוא באמת טוב ומיטיב והוא עובד לפי הצדק. אז לכן הוא מבקש מישהו מאותו מלכות, זאת אומרת מישהו שהוא בדרגה שלנו שבא ואז יש לחימה נגד הטוב ומיטיב, ואז הבורא הוא נסתר, אנחנו נשכח עליו, צריכים להילחם כדי להוכיח שהוא באמת טוב ומיטיב, ואז כשיוריד את הלבוש אנחנו נראה שהוא לא נסתר, כי אנחנו הוכחנו את האהבה שלנו בצורה כזאת. תודה. תודה רבה אלכסנדר, יפה מאוד. אנחנו כרגע לא אומרים נכון ולא לא נכון, זה לא מבחן, אנחנו ביחד מבררים. בבקשה, בטי מגרמניה. בטי, בבקשה. בטי מגרמניה, בבקשה. Ja, ich denke, der König ist... אני חושבת שהמלך הוא אינסוף. הנשמה שלנו נלחמת כדי להשיג באמת אהבה. תודה בטי. החבר שלנו מקרואטיה, סרביה, אני מקווה שאני אומר את השם נכון, אם לא אני מתנצל, ג'ורג'ה או ג'ורגה, אני חושב שזה ככה מבטאים את זה.这个发音的 Dobro, jasno je da je ovdje... 我刚才是非常清楚，这个创着这国王是创着这个大城市，也许是我们人们想要接近创造者的人，是为对创造的而战。同样，他是这个那什么是这个世界的邪恶来自于哪里？因为我不明白，它只是一个演戏，一场电影，一场戏。 תודה, תודה רבה. שוב, אנחנו לא אומרים כרגע נכון, לא נכון.非常感谢 OK， 我们将会不会说什么正确不正确，我们聆听并一起甄别它。所以，请Alexander来自于捷克斯洛伐克。
כנראה שקרה... אלכסנדרה, את יכולה לדבר? 现在能听到我吗？能够说话吗？晚上好。我认为 这个国王是也许是我的朋友，这个大臣是这个 ego， 也就是像我们显示这个，也就是处这个的控制之下。而这个国王是表现在我的角度，如果不够强的话，或者我被这个恐惧控制。谢谢。谢谢 Alexander， 谁给乌克兰的谁给？ ערב טוב. 晚上好。 זה הבורא, העבד. 这国王是创造者，这个夫人是一个心理指点觉醒的人，这个大臣是所有的发送给创造者，无法这个直接的瞄准他，发生各种不同感染，让我们能够接近创造者。 谢谢，我只是问，为什么有这样的干扰需要发生给我们说？如果想要叫我们待对着他，这种为什么需要这些干扰呢 ？OK， 我只是在问 ，OK。继续，也许问两个朋友，你拣选谁呢？开始 ，OK。来自德国的 Tony。 谢谢。我想要增加朋友们所谈论的去说，我认为这是强烈的有关爱他人的，以及自我的取消，为了这个国王的缘故，为了这个民族，为了这个观众。 我们是这个王国，这个战争显示在我们的眼中，一切都是玩笑，都是游戏。这样我们将看到什么是真正的是我们的内在性。 我们的灵魂，这样我们开始这个爱，这个大臣能够爱创造者，如此的创造者，为了能够去到这样一个伟大的智慧，成为国王的最伟大的一个。OK， 感谢托尼，还是兄弟的卡特利，请。 Oké, hát ugye a király az egyértelműen számomra teremtő, a miniszter az nekem olyan... 国王是创造这个大臣，是同样是创造者，因为这个大臣给予这个任务，而这个命令他是这个创造者的力量。这个奴隶是一个人自己的谋略，是一个人自己。这个整个的故事就是有一个伟大的智慧，因为一个人至少相信这只是 一个任务，没有任何其他，但是这个是创造者给予我们的。因为当你开始去做在尝试改正国王的，只是认识到这个只是一个正面的来自创造者的例子。OK。
תודה על ההשתתפות. קודם כל, כל הכבוד לכם על ההשתתפות. 非常谢谢谢谢你们所有的参与，并且我们回答任何东西，任何都是正确。我们听到朋友们一起，我们合作的朋友们说。יש שתי שאלות מעניינות. שאלה אחת, קודם כל איזושהי אמירה מאוקראינה, המלך הוא הבורא, העבד הוא כל אחד. 来自乌克兰说这个国是创造者，这个仆人是我们一个人，但是一切都是发生的，就是这个结合了这个斯大林等等，都是不是很 OK， 我们将会谈论它，就像我们继续的时候，同样的问题，让我们继续问题在空气当中，让我们都思考到并读这个语言的第二部分。所以我们继续到这个语言的第一部分开始这个甄别一切。所以记得我们开始了这样一个点，这个大臣将他的衣服脱下来，变成一个巨大的一个玩笑，巨大的欢笑。OK， 他们当这个告诉他们这个想象的残酷的等等，他们是最欢笑。而现在我们能够去到下一部分，所以巴赫苏拉姆告诉我们这一点。然而，尽管一切如此，他仍然是一个仆人，而不是这个学者。他怎么能够被提升到所有大臣和官的夫人之上呢？于是国王想了想， שהוא מחויב להתחפש בלבושי גזלן ורוצח, ויעשה עמו מלחמה כבושה. כי יודע המלך אשר במלחמה השנייה יגלה לו חוכמה נפלאה עד שיהיה ראוי לעמוד בראש כל השרים. לא לשכוח שאנחנו אמנם רוצים להבין, אבל רוצים להידבק בבעל הסולם, ברוח המיוחדת שלו. ככה בואו נתחבר כולנו יחד למחשבה המשותפת הזאת. על כן, מינה את העבד לממונה על אוצר המלכות. ואותו השר התחפש עוד פעם, הפעם בלבוש אכזרי ורוצח. ובא לבזוז את גנזי המלך. העבד הממונה האומלל נלחם עמו בכל עוז ובמסירות נפש, עד שנתמלאה השאה. אז פשט השר לבושו, ונעשה שמחה גדולה ושחוק עצום בהיכל המלך. עוד יותר מקודם. כי מעשה תחבולות השר, עד פרטיהם, מעוררים צחוק רב. מחמת שעתה היה צריך השר להתחכם יותר מלפני כן. כי עתה ידוע המנהג בעליל שאין שום אכזר במדינת המלך. וכל מיני האכזרים אך בדחנים המה. עד שאותו השר בתחבולות עמוקות סיגל לו כוח התהפכות לבגדי רשע. אבל ביני לביני יורש העבד חוכמה מידיעה שבסוף, ואהבה מידיעה שבתחילה, ואז הוא קם לנצחיות. והאמת שמראה נפלא הוא כל המלחמות שבאותו הגלות, והכל יודעים בטוב פנימיותם, שהכל מן בדחנות ושמחה המביאים רק טוב. ומכל מקום אין שום תחבולה להקל על עצמו כובד המלחמה והאיום. אומר בעל הסולם, הנה הערכתי לך בזה פנים בפנים. ואתה יש לך ידיעה במשל הזה בקצהו האחד, ותבינו גם בקצהו השני. אז זה המשל. זה המשל. לא ממש ברור, נכון? כן, אני חושב שדי נסתר. מורכב. מורכב, כן. כן.
לא סתם אמרנו שצריך לקרוא כמה פעמים. כן, בעל הסולם כאילו, זה נראה כאילו פשוט, אבל... כן, טוב, זה כמו כל אגדה, זה באמת צריכים לקרוא כמה פעמים, אבל אנחנו באמת נחכה לשאלות, ויש לנו עוד סדנה. חשבנו אולי שהם יעשו סדנה, כן. אז אנחנו רוצים שלפני שאנחנו נסביר את המשל, אנחנו נסביר, לא לדאוג, אנחנו לא באתם לחינם, אנחנו נסביר מה שאנחנו יודעים, אתם יודעים, אנחנו לא יודעים הכל, אבל מה שאנחנו מסוגלים נסביר. אז אנחנו יוצאים עכשיו לסדנה, ואנחנו רוצים שעכשיו אתם ביחד תבררו ביניכם בסדנה, איפה המשל הזה בא לידי ביטוי בעבודה הרוחנית שלי. איפה זה בא? לא באנו כאן לקרוא משלים. משלים, כשהיינו ילדים סיפרו לנו סיפורים. עכשיו אנחנו באנו כדי להתקדם לרוחניות. אז איפה המשל הזה בא לידי ביטוי בעבודה הרוחנית שלי? מי זה העבד? מי זה המלך? ואיך זה קשור אליי? הוא בתוכי, מחוצה לי. מה העבודה שלי ביחס למשל הזה? בבקשה, סדנה, ואחריה אנחנו נמשיך פה. בבקשה, בואו נצא לסדנה. אביב, סליחה, אפשר בבקשה אולי לראות קליפ, כי לא כל החדרים עדיין מוכנים, אז... בסדר גמור. צריך עוד 10 דקות, אוקיי? אנחנו צריכים עוד 10 דקות מבחינה טכנית, אז אנחנו... אולי שאלות? אולי נתחיל עם שאלות. כן, נענה על כמה שאלות ואז נמשיך. אז תכתבו לנו שאלות ואחרי זה נעשה סדנה. בבקשה. כן, יש לנו שאלה אחת. סימונה מרומניה שואלת לגבי המשפט הראשון בעצם, השבחה שהכל מאמינים בהשגחה פרטית, אבל אינם דבקים בה בכלל. והשאלה היא, מה זו השגחה פרטית? תסבירו. כן, בעל הסולם כותב את זה בכמה מאמרים שלו, שיש השגחה פרטית ויש השגחה כללית. השגחה פרטית זה בעצם כל אחד מאיתנו שבו הבורא מעורר נקודה שבלב, אז יש לו כביכול, מתחיל אצלו להיות קשר אישי עם כוח העליון. ולכן גם כל המכות שהוא מקבל, או כל האתגרים אפשר להגיד, לא מכות, וכל מה שמתרחש איתו במהלך החיים, זה הכל השגחה פרטית. למה פרטית? כי הוא בעצם יודע, אם הוא כבר מתקדם, כן, הוא כבר יודע מה הסיבה של כל האירועים האלו, הוא יודע להגיב לכל אירוע ואירוע בצורה נכונה. זה נקרא השגחה פרטית. יש השגחה כללית, שזה על כלל האנושות. כמו שאנחנו היינו עד נקודה שמתעוררת בנו נקודה שבלב, אנחנו פשוט מבינים שיש טבע, יש איזשהו כוח העליון, יש כאלו חושבים שיש טבע, יש כאלו חושבים שיש כוח העליון, ואם זה כוח העליון, אז כנראה שהוא גם חכם, ויש לו איזו תוכנית, ויש לו שכל, והוא שולח לנו כל מיני אירועים שאנחנו לא יכולים להסביר, אנחנו לא יודעים לקשור, כי הכל נסתר, הרי כוח העליון הוא נסתר. ולכן אנחנו לא יכולים לקשור סיבה ותוצאה. אנחנו לא יכולים להצביע שהמכות האלו הם בגלל שאני לא עשיתי ככה. ויכול להיות שאולי אני עשיתי הכל נכון, אבל אני קשור לאנושות, לכל האנושות, לאנשים אחרים, ואולי הם לא בסדר. בקיצור, אני נמצא בחוסר ודאות. זה נקרא השגחה פרטית. אם אני בכלל חושב על זה, יש כאלו, הרוב האנשים בכלל לא חושבים על זה. פשוט חיים. יש מכות, צריכים לשרוד, צריכים... הישרדות זה נקרא. זה לא חיים, זה הישרדות. אז אם אתה רוצה שבאמת זה יהיה חיים, אז ברגע שיש לך כבר נקודה שבלב, והיא התעוררה, ואתה כבר פיתח אותה לנשמה, בתוך הנשמה יש לך כבר קשר עם כוח העליון. זה גם כן, יש דרגות. יש ראייה, יש שמיעה, יש דיבור. זה כל מיני סוגי קשר עם כוח העליון, שאני כבר מבין אותו. ואז אני יכול לפענח מה הוא רוצה ממני. אז זה השגחה פרטית וזו השגחה כללית, ככה בכמה מילים. תודה. עוד שאלות? כן, יש עוד שאלה מצרפת, שמהו שער העיר ומהו אוצר הממלכה? טוב, אנחנו עוד לא רוצים ממש להסביר את המשל כרגע, אלא רק מסביב למשל. אנחנו רוצים שאתם תכף תעשו על זה סדנה, פשוט אנחנו מחכים מצד הטכני יהיה מוכן, כדי שתוכלו לצאת לסדנה. אנחנו נשאיר את השאלות האלה פתוחות. איזה עוד שאלות יש לנו? מגדלנה, את רוצה לשאול שאלה? הרמתי יד. מגדלנה מצ'כיה? אולי לא. אנחנו לא רואים אם היא רוצה לשאול שאלה. בסדר.
איזה עוד שאלות יש לנו שם? אני לא רואה כאן עוד שאלות, אבל היו הרבה תשובות לגבי מי זה המלך, מי זה העבד. אולי נקרא קצת, כן. בדחנים, שרים הם כוחות אגואיסטיים שנשלחים לבחון את הכוונה של העבדים. זו תשובה אחת. המלחמה, מה זה המלחמה? המלחמה היא חשיפת האגו. ויש פה גם שאלה של סברינה, היא שואלת, אז המלחמה הזו עם עצמי בעצם? שאלה טובה. כן, ועוד אומרת, האמת מנצחת את השקר, זאת אומרת, זו מלחמה בין האמת לשקר. עוד שאלה יש כאן ממריאנה, מרומניה, היא שואלת, מהו השקר המפורסם? מה זה השקר המפורסם? בסדר, אז אנחנו רואים שיש לנו הרבה מאוד שאלות על המשל בעצמו. אנחנו כבר יכולים לצאת לסדנה, כי חשוב לנו ככה לשמור על המבנה של השיעור שתכננו. כן. אז בואו, אנחנו יוצאים עכשיו לסדנה. אני מזכיר את השאלה לסדנה, אוקיי? השאלה שלנו לסדנה היא כדלקמן, בסדר? אנחנו רוצים שאתם תדברו ביניכם. איך המשל הזה בא לידי ביטוי בעבודה הרוחנית שלי? מי זה העבד או המלך? איך הם קשורים אליי? מה העבודה שלי ביחס למאמר הזה? בבקשה, סדנה. אז קבוצת מיקוד נשים מאוקראינה, כן? ואנחנו פותחים את החדרים. אם מישהו לא נכנס מיד לחדר, לא לדאוג, אנחנו נכניס אתכם, כן? כי עוד לא הספקנו להכניס את כולם, אבל רובם בחדרים. בבקשה, נשים מאוקראינה, אתן נשארות בחדר הכללי, וסוניה מתרגמת. דרגי חברות יקרות, בואו תתחילו, והחברות שהן מודרטוריות, בואו תתחילו לקרוא לחברות שידברו. ערב טוב, חברים יקרים, אני שמחה לראות את כולם. היום יש שאלה מאוד יפה בסדנה שלנו, איך המשל בא לידי ביטוי בעבודה הרוחנית שלנו. והנה אנחנו רואים את החברות מאוקראינה. מי רוצה להתחיל? מי רוצה להתחיל ראשונה? תמרה, את יכולה להתחיל? בואו נתחיל. תמרה, המשל בא לידי ביטוי בעבודה שלנו זה שהכל זה הבורא, כל העולם, רק אני זה המלכות ובעצם כל העולם זה הבורא עבורי, והבורא מחכה ממני שאני יבין ואני אעלה מן ואני אבקש ממנו שיעזור לי. לזה הוא מחכה, לתפילה הזאת. אני מעבירה הלאה. תודה. מי רוצה להמשיך? יש אולי בעיה עם האינטרנט, בואו נמשיך. אני חושבת שהבורא תמיד שולח לנו ניסיונות וחלוקת התפקידים במשל הזה מראה לנו 这个角色的划分在这个语言当中向我们显示精确地向我们展示了如何建立朝向改正的道路，因为我不能够只是上升到创造者的程度，只是那样，我们需要经历特定的道路。还在这里，这个每个人扮演的角色在那个道路上就是细节化了。
且给予这个道路上的试炼是什么？这样通过这些测试。朋友，让我们继续。也许我看得你这清楚。请打开你的视频。我头脑、情感这个心，每一个思想、每一个愿望、每一个我采取的步骤都来自于他，所以我只是需要在这上面工作，去能够加强我与他的连接。当然，我的祈祷。Okay. העבד זה הנברא. 这个仆人是创造物。而我们在这里看到的是，我们需要有对创造有多少信念，不只是信念，如何正确的。实际的、真正的对创造者的献身，为了去发展，并且取得等同于他。谢谢。שלום לכולם. אני היום תפסתי את עצמי Hello， 朋友们，今天我发现我自己在思考，我如何找到。这不是我们有这样一种说法，当某个人是坏的，马上转向上帝；某些时候，在我们看起来某个他人是错待我，都是发生这样，我们转向创造者，发现他，就在那个时候，我的整个事情。בשבילי מהיום מהמשל. ערב טוב. שומעים אותי? 这个下一个是，现在能够听到我吗？ תמשיכו בבקשה. Recording stopped. 这个先结束。טוב. אנחנו חזרנו למליאה. OK， שאתם עדיין איתנו. אמנם היה לנו בירור OK， 朋友们，我们返回到这里。我们有一个短的甄别，当然有一些技术的问题，但是我们高兴的继续看着发生我们同样各种各样的试炼。我们想要观看一个视频，观看我们的老师米海莱特曼有关这个主题，因为他开始解释这个非常复杂的语言。不简单，我们看到有各种各样的我们想要触及这个答案，看到它并不重要。上我们观看这个视频。ולחם נגד השר בגבורה נפלאה ומסירות נפש עצומה. 这个夫人与这个巨大的忠诚与这个大臣作战，直到对国内和对所有人都很明显为止。意思是只有一个干扰，各种各样的混淆问题，麻烦来到一个人身上，从各种各样的生命的源头、家里这个团队、精神的、物质的没有关系。但是他们都是将他从工作中都分离开，从这工作，然后一个人与所有这些故事将与创造者分离的与他们作战，而他与他们作战为了什么而战呢？也就只有创造者做给他。这将会变得更强大。发现之外，除他没有其他，因为他越是战胜这些问题、障碍、干扰，他就更加抓住创造，能够坚持到的，并达成
即使是干扰，意思是干扰变成了一个即使创造者改正的容器，改正连接的容器。这个干扰变成连接，我们观看更多的视频，我们的老师他们精确的在这个主题上。现在继续解释这个预言，让我们开始。是的，是的，让我们看一下他如果开始的，看看波哈苏朗说了什么。他说一切都相信个人天道，但是没有念佛，根本不念佛的。然后他说到，因为如何将这一切归到创造者，跟跌落到外来的思想，因为波哈苏朗说的卡布拉。看的是上至善的一个缩影，而只有对创造真正的仆人才知道，那些真正想要创造对他们来讲，才这个自然的天道的。向他打开创的是所有一切的原因，因为那世界除他之外没有其他。הנה כתוב, אין עוד מלבדו, שאין שום כוח אחר בעולם שיכול לעשות משהו נגד הבורא, אבל יש פה משל מאוד מורכב. יש לנו פה מלך. 对，但这非常复杂的一个预言，有一个国王，我们有一个仆人，然后有一个大臣，然后另外一个对吗？ הוא אומר בהתחלה, 这个国王。 这是如何开始的？这里有一个寓言故事，这个国王，一个仆人，一个国非常或者非常爱这个国王，这个仆人是非常献身国王的。这个仆人献身国王的，为什么国王发生这些大臣去到这个仆人呢？为什么有这么多仆人，然后有这样的仆人，然后被这国王拣选，这个关心所有人个人的。 什么样的拣选这个如此的，看是都是平等的，那为什么写的在这里是一个过程？这个是我们对待这样一种状态的寓言故事，也就创造者唤醒一个心理支点。这个唤醒心理支点，就是指向这个仆人我们。 我们能够适合这样的愿望，在这个故事当中，这样一个点，这个心理支点觉醒，就是那些围绕着我们的，像这个个人天道总体的这个看着是，这是看着个人天道，所以有总体的以及个人的天道不是。 一个活跃的角色在扮演在这个预言当中，所以国王他爱这个仆人，这个仆人就像明海说的，就是一个有心理支点觉醒的人，在这个国王仆人之间有一个特定的关系。这个国王想要提升这个仆人，他想要这个仆人去发展。 他想要这个仆人去成长，你看他这里说了什么？他想要提升他，并且提升他超越所有其他的大臣，因为他看到那个仆人非常的爱他。然后他说，因为他不是这个王室的礼仪，提升一个人去到更高的程度，马上没有任何的之前的原因，所以这国王不能够只是来到马上提升这个仆人，就像一个孩子，你有一个孩子，你不会按一个按钮突然之间他长大成人，成为一个青年，让孩人成长为的人今天他必须经历一个成长的过程，就是成长发展的过程，这个学习的过程，他做各种各样的事情，尝试一件事情失败，他成功，尝试再失败再成功，等等等等，逐渐的通过失败，同样不是成功，从所有的失败那里他发展并成长。而你每一个妈妈在这里，以及每个父亲都知道这一点，你将孩子带到这个世界，想要孩子很小的时候给予他各种这个游戏让他去玩，这个
每一次他失败，尝试失败，这个哭喊失败获得愤怒，这个将这个游戏扔掉，他不喜欢他的父亲母亲带给他这些游戏等等，就像他关系这个不是这个很好快的过程，这个或者不是非常欢快的这个父亲母亲或者这个国王没有关系，所以他想要使这个仆人成长，不管这孩子高兴或者不高兴，还是包括这个孩子发展，他知道他看到这个过程的结束，这个最终的目标，这是国王看到的，为这个仆人去成长，他需要将它放在一个过程当中，所以不是这个王室的这种方式将一个人一下子提升到最高的没有明显的原因，而是这个过程需要发生。所以这个国王做了什么呢？让我们接着读它。这个国王使得这个仆人成为这个城门守卫，他们就会做这个工程，因为他知道这个仆人爱他是否现在发送一个大臣，一个开玩笑的大臣去假装造反。OK， 这个国王知道这，但这个仆人本身不知道，他是绝对的是真实，这是他的生命，这是他的现实，对吗？并且他使得这个大臣穿着一个能够反叛王国的一个造反的大臣，这个仆人肯定将会做一切保护这个国王要求他这个大臣做这个国王要求他做的仆人保护这一场战争，正是我们像我们听到的那样，我们从这个来到他这样是。为这个仆人，这个是他的现实。这个国王在发生各种各样的障碍干扰，这些不是真正的这个考试。听到有人谈论到这个创造者如何设定这些测试，创造从来不给予我们这些测试，我们总是失败，我永远无法这个能够通过这个考试。但是想要提升我们，他发送我们这些状态，通过他逐渐的通过在团队当中的工作，以及通过这个朋友的支持，以及在朋友的帮助持续提醒我，除他这没有其他，因为单独无法记得这一点。通过那个我能够成长到所有的创造者发送给我们的障碍之上。这个游戏，如果我们听到需要玩这个游戏，创造者发送我们各种挑战，就像这个 Rav Letterman 解释的那样，去增加我们的连接。那仍然我们被建造成这样的方式。如果我明白智力上除他之外没有其他，并且同样看到每个人背后是创造者，同样像这个语言，每个人能够相互拥抱对战的欢笑等等，在这个脱掉这个表演的衣服之后，但仍然这明白只是游戏，都是一个电影，我在感觉到是非常现实，就像比真实还真实，就像一个梦想同之，总不能是在梦中醒来，你无法定义到底是梦还是现实，因为感觉是如此真实，所以在这里它是真实的。为什么他要这样做呢？否则的话，我们将不能够玩这个创造游戏，无法前进，无法发展。如果我们不看到，如果看到只是个游戏的话，我们知道我们与更高力量接触，如果我们在某个达成程度没有关系，这个下一个挑战，下一个干扰发送给我们的任何在之前连接都被取消掉了，就像这里写到这个下一个大臣来到，在假装如果没有一个更高的连接，这个下一个干扰就好像是一个我需要归到出他重新归到出他这没有其他，
为什么？因为创造者想让我们成长。比方说，我去到这个第5个程度，超越这个第5个程度，完全的像隐藏着。那么从第5个下程度我看到，但是从第5向上的程度无法看到。所有的第6个程度，我开始好像是开始新的。为什么？再一次我能够上升到创造发生的状态之上，那个同样是问题。如何上升到创造者发生我们的状态之上？创造者发生了大成，他们不是偶然来到，明白这里没有这样的事情是偶然在这个世界上，而他们来到我们这里作为直接的、精确的我们精神发展的需要的一部分。让我观看另外一个视频，在那里，然后来他们谈论这个主题，然后我们继续。我们发现没有这个小偷、这个强盗在世界上，对吗？而只有一个力量，这个更高力量在操纵着一切，他在做了所有这一切，操纵着我们有目的的，这样我们将会战胜我们的结算并颠覆到他。而我们越是努力尝试所有这些事情，这个操作用，所有这些事情他们变成我们的灵魂的精神力，通过它我们发现创造，所以这个战争是必要的，为了去发现，为了去揭示从这个创造者的隐藏，他在那里每个人有不同的努力去做出，通过他们发现创造者他们没有形式，创造者没有形式，没有力量，他只是通过我们的努力揭示，所以不可能没有这个战争，没有这个努力的话，不可能达成。我们必须要注意，要耐心，去使我们自己努力，付出我们最大的努力，因为这个时间的加速，这个发展的加速取决于我们。一个人必须付出努力去连接到他的是融合在其中。OK， 我们以后这里有另外一个元素，也就是非常重要的，我们谈论到在 workshop 当中。所以这个战争，要说的，他不可能没有这个战争，没有他无法成长，没有努力的话。如果你劳动，你找到了，相信这里有这样一个说法，所以从这个努力当中我成长，这是一件事情。第二件事情是创造者发生这种状态去到我们身上，通过我们自己无法战胜它。就像米哈说的，我知道除了这没有其他，但是如果某个人踩着我的脚的，或者这个说了我污染了我，这个我是所有这些所有这个世界的邪恶，不是这个游戏，不是开玩笑，导致实际的痛苦。对我来讲，我想这个痛苦停止，不是让我快乐。但这里工作开始了，我是否能够上升到这些状态？至少不是谈论大的事情，对吗？比如说让我们谈论简单的基本的事情。OK， 没有翻译了，翻译断掉了。一切我们都归到除到没有其他。如果自己产生了，那么这个解决方案是什么呢？是的，这是我们学到的这个光的优势，必须从黑暗头到为什么这个通过这些障碍才能发现创造，才能接触，没有任何与创的接触的方式、联系的方式。我们看到如何发生这些干扰，让我们上升到的上面，然后这个衣服才会被脱掉，这个残酷好像变成了欢笑。为什么需要以这样的方式 ？OK， 你问我吗 ？OK， 我在问你。OK， 你可以再问我很一切都没问题。但是我想要表达的是，也就是我们去到这样一个点，让我们同样说到这一点，也就是无法单独自己做这件事情。但是我创造这样一个环境，如果我们建立一个它能够支持我们持续的谈论到有关这个除它之外没有其他的重要性，然后每一个和所有人
所有很多的大臣在这个生命当中，这个环境帮助我去上升到这个个人的战争之上，因为我们在适当中的朋友，不是我觉得与这个说让我与其他朋友处在不同的状态。逐渐的，我们一起建造这样一个网络，这个网络提升，我们一起上升。今天我支持这个朋友支持我，我们建造一个支持性的环境。现在开始明白为什么我们需要团队，为什么我们需要一个时，为什么我们需要这样一个头疼的事情。最好我自己做不是很好，但是我自己不能够。创造者建立这个道路以这样的方式，一个人通过他自己无法。包括这个达成这的不是放在我们世界上，我们失败，我们总是失败，我们如何能够成功呢？提前就失败。如果我们建立这样一个环境，也就是会支持我们，这个环境逐渐的放大这个创造重要性目标的重要性。除了这没叫他提醒我，除了这没有其他，逐渐的这就帮助我上升到上面，从那个状态，从那里走出来。我能够描绘这个状态渠道，除了没其他状态，这个状态通常发生了改变，它马上就会过去，完全的看着。不同，我们从另一个角度看，整个世界都是一个大的干扰，或者子干扰。如果即使这干扰尝试累积，也许更加精准，从创造那一边，但是自然总是给我们压力。这个巴哈苏拉姆写到这一点，当然，通过我们的发展，我们必须敏感。这些干扰，这些印象，我们感觉到他们更多，但是一个人必须要发展感觉这些，这个动物感觉更少，镜子的几乎感觉不到。考古学家们更发展的人，因为他是。我们需要获得很多这样的打击才能够成长。如果有这样一个环境变成有挑战的，那么创造者到底想要什么？创造者自然是同义词，它将会有一点点打击，然后将会一个我们使用这个 ego， 这个 ego 是坏的，而我们请求创造去改正它。所以在这个整体的天道，创造者需要发送给人类各种各样的打击，可能是地震，可能是各种灾难。为什么？因为这个但一个人能获得，可能只会获得一个时。有这样一种敏感度，即使最小的一点点，我能够感觉它是来自创造的，不是只是那是一个孩子，看这个孩子，然后这是非常重要的点，也就是米哈这个带来的，通过这个精神的道路，这个精神的，我们能够这个最小化，这个没有痛苦的建立创造，不要我们痛苦，他想要发展，他不想要我们痛苦。自己的这个父亲和孩子，他不想要我们任何坏的发生，这个想让我们去发展。让孩子目前是糟糕的去的，我想要在家中玩游戏，这个足球、篮球等等，每个但是创着这个父母往前看，看着目标，他看着孩子在他的。同样是创造者的情况，他推动我们通过各种各样的状态，我们越是对这个道路越敏感，创造者转向我们的，哪个只能发生。我们减少创造者通过力量连接到这个创造的目的，他不需要强迫着我们，我们已经朝向那个目标。这个服务那个是一个人爱创造者，创造者个人对于他工作发展他，这个让他前进，但是能够值得他
我们需要发展通过这样一个过程，而那个不是一个整体的集体的进步，这个大众那个发生只有通过痛苦，我们有这个卡巴拉道路以及痛苦道路，使得我们学习的整个课程都有关它创造着推动我们推动这个大众。但是我们这个个人在智慧考虑智慧，通过考虑智慧前进，我不需要通过痛苦前进，让我观看另外一个视频，然后问题，这个每个人接触破碎成很多的碎片，60万个部分，然后分散。每个根源成就很多的原因，将它们转变成坏的，不是好的。我们需要去战胜，通过这个团队，就能够决定除他之外没有其他。我们提升我们的祈祷，这个祈祷，这个让这个改正之光将会影响我们改正，我们没有这个力量去改正。当这光来到的改正的时候，然后我们通过那个，我们能够聚集所有的这个碎片拼图板，将这个拼回一个共同的灵魂，然后明白从这个开始去感觉到一切都是来自于创造者，以这样的方式去教我们念佛，带到于他的念佛，而整个的过程我们需要经历的，通过改正之光，在团队在那里，这个创造的揭示。如果我想着我的个人的生活，各种各样不同的干扰，想要帮助，但是如果将它带到团队在那里，将我从这个团队连接带到一起，我想要累积它，然后将带来目的，一切都是朝向连接。这个团队去到时能够发现更高的现实。根据我们有这样干扰的程度不同的类型，我会将它考虑进来，也就是最重要的对我而言，就是因为所有这些干扰都是因为这个破碎，所以我们将它带到那个破碎的根源之处。这看起来好像它不是破碎，它不是，就是都除它之外没有其他关联。这个需要我们的目的。我需要这些干扰，就像 Rob 说的那样，我必须将它带到团队当中，因为它来自于我们的连接。意思是我通过自己，如果我尝试将这些干扰像一个湖人无止境的作战，这个大城变得越来越强，这个在上不支持。就像米尔说的，这个我们的世界是一个巨大的一个障碍。我非常高兴能够消灭它。如果日的分数，我们需要将这些干扰拿过来，将它带到这个点，也就创造者想要我去从事它。作为你的将我与团队分离，与除了这么单一个障碍发生改变，这个大臣将这个衣服脱掉，不是有关他变成一个开玩笑者，一个戏子来新的性质来到我这种成长，通过这些过程，这个提升我。那问题我到底应对这是谁？与这个障碍作战，还是与团队？我越是加强与团队的连接有最好，我就应对这些干
干扰。现在我们进入到一个实际的卡巴拉的领域，这就是我们的角色在接下来的课程要做的。这个是整个都只是简单的解释它，你像一个孩子解释所有他将会生命当中经历这个层面。现在有这么多的干扰，我们看到在世界上整个世界只是一个干扰，每一秒钟都是干扰。也许我们感觉不到这一切，但是是有这样的干扰，我不能够连接到创造目的的去到一个，有些能够，有些能够。比如说我的这个信用卡被偷掉了，上帝禁止这个战争，这里没有这个电力，我无法连接到课程。我确实想要，但是我不能够。这里有各种各样的这个事情，大部分我不知道如何去将它们连接到主的专门教授。我们在接下来课程将会学习，也就是通过这些静止植物、动物层面，同样我们能够在适当的看到这个最容易认识到的，也就是我明白它是我的ego在做从，但是这些干扰，也就是更整体的是很难的连接到它。但是总体来讲，我们需要明白创造者想要我们明白什么，我们能够认识到他什么，我们将会知道每一个从他们自己的缺陷，这个他人特质来自的ego，不只是我自己的个人的ego，而是总体的ego。这个是拉夫雷特曼谈论到的这个破碎，这个ego破碎，也就是我们在这个利己主义的泡泡当中，我将认识它是邪恶的。为什么？他将我发现创造者干扰我，发现创造者他是邪恶的。我想要创造帮助我去消灭这一点，那个就是这个干扰来到我身上的目的。在我们建立一个公司的工作框架之前没有关系，我经历什么状态，我来到这个时的会议当中，我来到这就没有说的各种麻烦，家里有各种问题，我的车这个在路上抛锚了，我的老板这个对我这个喊叫金钱的问题等等，每一个人咱们世界这个充满了麻烦。那个人开始读一篇文章，除了这没有其他，但是说头脑不在那里，我这个沉浸在我自己的麻烦当中，但逐渐的缓慢的我将麻烦放在边，我开始思考，然后我看到我的状态一点点的不同了，我看到一个不同的一个部分，在生命当中不只是麻烦消失了，我改变了，我开始不同的对待他，我获得这么多的力量，从朋友那里逐渐的事情好像自己解决了，回归了其位。我们告诉你，我不承诺给你们生命，这个卡布勒学家的生命不是在这个云团中飞翔，但是知道如何去应对这个我们生命过程。不知道是应对它，但是通过连接它的内在的世界，它能够应对所有在发生在我们世界外在的世界。那个我们需要内在的世界变得强大，我需要一个支持性的环境，叫做团队，叫做使我需要这个源头的文字材料就告诉我需要改正之光，我吸引到我内在那个帮助我。所以某些问题吗？是的，与我们所讨论的问题有关。如果正确明白这个问题的话，也就是我将一切都归到这个时，这个国王以及夫人大臣，在时当中所有这些事情将会被筛选，将会被解读，所有我们的经验是否正确，这样来表达。麦克是的，我们开始这个倾倒中，我不能够一下子跳到解读创造者到底想要我们做什么，以及战争这个全球的事件，直到也许卡布勒学家像巴赫苏朗那样看到这个世界从一端看到另一端，能够明白这样的大的事情，但是明白小的事情，就好像孩子
我们给予他干扰的时，然后每一个人都有他的个人的天道指引的方式去行动。我知道所有对的人类，这样不是我们承诺一个人学习卡巴智慧的人将会从所有的干扰得到保护。No， 当然不是这样，我不是在卖给你这样的卡巴拉，即使有这样的人这样说。我们提及到的就是将会有这个时，所有的时的干扰将它解读为某种将我与这个朋友分离的东西。我们在时中做什么，学习如何达成两件事情，将我带到祈祷，带到改正这个创造伟大性。因为创造者如果不是伟大，为什么渴望他呢？如果他是伟大，我将会渴望他。就当我开始渴望他的时候，我就看到什么干扰我，在我内在在干扰，不让我为做了这其他这些不同，就是使得我正确的情绪。这个 IGP 如何去谈论它？如果你问简单的问题，你将获得一个简单的答案，也许不会让你满意。但是如果你想要明白某种东西，你需要知道如何问问题，然后使用很多的。同样，创造是这样的情况，你需要知道去问，请求创造者以这样的方式将会正确。有一些条件，我们将会学习它，你将会获得答案。说话的时候，我开始思考我们世界如何变成这样一个地方，非常困难去活在其中，生命变得如此的这个复杂，只有战争在这里，这个整个世界都处于战争状态。不是实际的战争。我去到工作，每个人都与我相互之间作战。我在路上，每个人都相互之间这个超车作战，有不同感觉。没看到一个甚至能够经历这个生活，今天能够过这种生活，没有这样的精神的过程，没有明白到底在所有背后的是什么，为什么一切都这样发生，就像发生那样。那个是问题，我想要获得答案。为什么发生在我身上？去到邻居我不问，为什么是这样的事情？一切都是好的，一切都错误的，然后去问是。所以我们更多问题，让我们看一下。看一下Adelina。Shalom, shalom. Shalom. Já se Hello. chci zeptat, 我想要问，如果我们像这个是一场电影，这个世界是一个完美的一个复杂的一场电影，也就是为了加强我们，使得我们更加。我们在那里与我们自己作战，而这个第二个问题是在实当中我们有协作，因为我们在精神的这个是将连接的创造者，我们在这个一个圈子，这个创造在这个舞台的中央。我想知道是否正确的明白了这个语言，这个故事。כן, בהחלט, בהחלט, ההבנה שלך היא נכונה מאוד. כן, אני חושב שאולי לדייק, אז אם אני מבין נכון, מגדלנה, החיים שלנו, הם נראים כמו איזה משחק מחשב. כאילו אנחנו באמת מניעים אותנו לפה ולשם, ואנחנו מסתובבים בעולם הזה בלי להבין, ובעשירייה, החיים באמת נבנים בצורה... 在这个时当中，我们能够连接到除了这没有其他一切，它是好的，只有好的 ，OK， 没有。是的，这个时就像一个实验室，在那里能够聚焦在这个
工作上，意思是不是精确的？你需要改正什么？在外面的世界，如果你是伟大的咖啡学家，你能够拥抱整个世界。但是现在我们开始小的一步，在适当中能够聚焦在那里。咖啡学家为我们精确的写了我们要做什么，以及这些有什么样类型的干扰，那个正是我们的工作如何开始。谢谢。下一个问题。下一个问题是来自于捷克斯洛伐克的朋友。Dobrý den, děkuji za příležitost. Jsem moc šťastná, cítím se šťastná, že jsem byla... 谢谢有这个机会，我确实很高兴。我拣选去参与在这个事当中，这个团队，我感觉好像我没有我不必须要战胜这个沉重的负担，生命当中的障碍，因为我是在这样一个团队当中，这个团队。这个遵守这些法则，他总是向我们显示，将我带到除他之外没有其他。谢谢，只是想要分享。谢谢，我是在通过这样一种加强，我们能够聚焦并保持在说他这没有其他。这也是我们有朋友的原因，所以请艾丽莎来自德国。Ja, danke schön. Ich sehe, welche große Bedeutung ihr dem Szene beimisst, ja. Und ich kann das 我看到这个事有多么的重要，并且我感觉到非常困难在适当的工作，然而它非常困难让我去合作在这个团队的圈子当中。我创造指引我，它是一个非常大的我的生命的一部分。并且，这个是我从这里移动到另一个状态的状态。如果创造者是你的生命的很大部分，看到创造者只是创造了你，创造者创造其他人也有目的的，这就显得创造者同样隐藏在这些人的背后，他想要你就发现他，通过他们。也就是他是这个操作这些人的力量，而为了这样做，你需要改正你的态度，你的与他人的关系，而通过这个与他人的结识作为那个结果，如果这个与他人的态度被改正的话，那么就像我这个预言看到的这个大成的预言，我们将能够将这些衣服脱下来，看到创造其中，顺着在其中只想问另外一件事情，看着这个在适当的工作的过程，它不是这个偶然的，需要很多的耐心，不是一下子需要很多的信念，许多的更的之光。我们是个大的ego，很难让我们应对其他。只是一个人都是复杂的，我能发现这个处理我自己的时候，那么另外一个人加进2个人、3个、4个、5个，这样是灾难。10个人的话，哇，你为什么要带来这么多的人？为什么需要他们？很清楚，对吗？但是耐心，就慢慢的这个让创造的领导我们，你说的正确，让我们尝试请求他，为了这个能够做这工作力量，逐渐的我们将会前进。我们读文章，让我们前进，我们将会吸引感正之光。你要看到事情会随着时间发生，花费一些时间。朋友们，我们与你们还真诚在从开始就这样，精神上不是一下子的事情，5堂课程，然后你去
去到这个月亮。No， 它是一个过程，就像米哈说的那样，我们处在一种非常非常严肃认真的一个过程当中。工作不需要工作，但是同样需要耐心。这个耐心及持之以恒、坚持不懈。来到这课程读文章，逐渐的事情将会去到复归其位。而接下来课程我们想要很快讨论的，将会教我们看着我们甚至没有获得工具，我们只是谈论到我们想要发生什么在未来，我们有谈论它将会如何去做的，对吗？所以某些耐心，我们有各种各样的经验的朋友们，他们知道这个，他们经历的不容易，对他们同样。但是今天他们往回看，一切都不同。对每个人成长都是不容易的，成长都充满了各种艰辛和痛苦。但是很好，我们成长，所以我们想要提到 course。OK。ערב טוב。晚上好。אני ממשיך את השאלה של מגדלנה。我继续这个曼德丽娜问的问题。这世界就像一场游戏，一场电影，而我们需要去战胜它。不是将所有一切如此个人的对待，也就是说我们今天的状态是针对我们个人，而并且有某种距离我们能够战胜。现在如果谈论我自己个人的状态的话，我感觉到我有相对的容易的生活，没有很多的大的干扰。是否这是因为我快速的明白，或者不需要获得所有这些打击？我不知道。我在思考这些打击人们经历的，如果能够观看这个新闻，看到一切，每个人在外面获得这样强大的打击，是因为这个心理支点没有足够的发展，还是在另外一个程度，他们需要经历获得这个创造的接触？是否是这个环境所处的，他们需要经历这个痛苦为他人？所以一方面除他之外没有其他，也就是一切我们看的创造者，他需要有个原因，而且让我感觉到麻烦无法这个决定他，所以只有这样一个问题。就像一般那样，我们已经这有关300个问题，那肯定的是将会很长去回答，只是一句话。过的时间需要学这一点，而很多问题同样无法回答，必须与这个创造思想。为什么这些人们获得这样打击的一些有呢？它不是真的我们的关注点，也就是只是我们不需要知道，但是我能够说的，就是如高的天道，它不需要给予你这个强大经验，因为你很快的明白。所以你说谢谢，他是这样，他的祝福你非常重要。实际上，米海说的能够感激这个有这样一种特权，从事这样一个崇高的事情，也许甚至去到传播的，去到很多人。现在我们想去到另一个状态，我们逐渐的去到这样一个过程，在那里我们能够前进。你想要前进，我们想要你前进，想要你继续。我们去到我们的课程的结束，我们移动到下一个阶段，我们叫做年轻的团队。如果之前我们学习这些卡巴拉智慧的根基，或者课程我们谈论到这个团队的过程，在第3个部分，我们将开始实际上实践卡巴拉。你总是我应该什么如何去做它，什么正是我们将会去接触的。
与很多高级的学习，你们注意到今天我们有读像现在今我们读了一个源于故事，我们为此准备好，像你自己想象，如果第一堂课程当中我们读了都不知道能够保留出来时间，随着我们前进了，所以我们将会花很多更加有意义的文章去读这些有关这个世界 Sefirot， 去读光辉之书，去触及更高级的材料，也就是更多的改正之光在其中能够吸引过来，朝向下一个阶段前进。那个需要我们前进去发展，去到那个阶段，你需要做出努力，没有任何东西处于普通的，但是仍然想要知道下一个状态将会发生在几周的时间。你新的老师将会进入继续新的过程，与你们一起，我们建立一切。现在投资很多的小时，在创造这样一种非常细节化的框架，让你们向到下一个前段前进。通过整个的道路，对吗？我们检验这个我们前进的道路。我们有这个很多课程的语言，这个俄罗斯、西班牙。有很多其他的，我们跟踪这些，让想的话还是我们这个跟踪整个过程，我们整个的系统，跟踪整个的发展的过程。所以你们将能够坐在与我们的全球团队，就像在康写的，我们有非常大的世界的团队在那里，我们有更多前进的学习方法，我们在准备你去加入那个下一个阶段。是的，你知道我们有，但是我们同样在整个团队，为了能够匹配每个框架一个计划，因为总是不同，每一年有同样有改变，是不是得有这么不同的来自文化等等，而我们继续与你。这将会两个新的老师将会聚焦这个发展这个实际的卡布拉一边，我们将会呈现给他们，他们有30年的经验，并且我们开一个框架2周，然后我们将会有这个毕业典礼啊，这将同样是这个10欧元将会使用这个以及很多的一些花费在这个转播等等，将会成为这个捐赠的一部分。这朋友们，如果几个月的时间，我们已经学习了几个月，整个的过程，整个的系统，一切都是自愿的工作。所有的翻译者们坐在那里，不要最近已经很晚，对他们已经疲倦，已经翻译了很多的课程，1个半40小时，1小时半，这种卡布拉智慧不是那么容易翻译，非常复杂的一个语言。非常困难找到正确的一个语言，在希伯来语的每一个文字，在学了这个4、5个语言不同的语言，找到对应它。比方说，你说德语，这个他说工作的每个人有希伯来语有3个5个对应的其他的俄语或者德语、西班牙和中文等非常复杂的，每个都是自愿。这个同样，这个关怀者们同样是自愿。我们都相信这个，我们想要成为我们的家人的一部分，一起前进。我希望你们能够一起往前前进，其他的人开始的人能够传播给他们。在11月份，我们有新的一个轮的课程，开始于0的一个新，就像你们做的，你们将会去到下一个阶段。就像米卡说的那样，这有一个课程，对此有一个过程。我们将会去非常象征性的一个付款10欧元，每个月有所有我们计算机很多的要维系我们的中心，没有人从这里这个赚钱，我们想维持它。我们
们想要成为这个合作伙伴，在这过程当中，如果你们能够这个雇一个翻译头发翻译这些发声的语言、发声内容，几十年没有任何人能够替我们翻译，知道确实是一个非常复杂的过程，特别是这个需要翻译的从每个希伯来语，它有很多的学习材料，我们以这种方式，我们学习这个材料本身的方式将会改变，因为我们所做的，我们告诉你，在这个第一堂课程有关这卡布智慧，在这个第二个部分，是否我们在完成进入到其中，你如何用它工作作为团队？现在这就是如何实施它、实现它在实践上。某个人感觉没有准备好的，你就可以继续去学习这个年轻团队的框架，不进入到10。但是每个人都在继续，不是会去到任何地方，每个人能够继续以任何的风格方式都对他们恰当的，只有一个个人一番在实的工作，另外人没有发现自己在那对另外人也许感兴趣于只是这个学习，然后知道谁说的，你想找到这个地方在哪，另外一个地方确实享受这个光辉之顺的。同样我们建造这个框架，这个以这样的方式，所以允许每一个人去找到他的地方在那里，就这个他多么想要的这个，都没有人给任何人压力，我们都一起前进，我们都是一个共同灵魂，我知道事情如何发展的等等，所以我只是想要继续这个我们这个成员邀请你们加入这个朋友们、学生们一起学习卡布智慧，成为他的一部分，成为我们的成员。在希伯来 Kesef 金钱是这个非常这个遮盖是一个意图精神的金钱，所有这些花费我们想保持整个系统运转。我们邀请你们官方的能够成为我们整个家庭的一部分，这个网络这个系统，按那些在这个课程那个继续确实显示你们的严肃性对的渴望。我们看到在视频当中如何发展，写到不是问题。而现在就是这个时间去真的放在一起，并且一个恰当的框架。欢迎你们加入我们。我们没有说在做，还有几个课程，我们在一个同样的组织，我们做很多的活动一起。我们将非常高兴能够再一次见到在以色列以及在课程当中，如果我们旅行到欧洲或者其他的地方，每一个在不同国际、不同的国际会议，我将非常高兴能够看到你们见面，并且回答你问题，拥抱你们，给予课程。我们将会继续接触。是的，下一周我们将会邀请，将会继续这个过程的朋友将会参与在我们下一堂的课程。我们将呈现这个课程的计划，这个课程的这个内容和大纲，然后继续我们的精神的旅程。我们将会建造这个计划，我们建立这样一个计划。你欢迎去问问题，看一切是否你有问题，去到这个新的老师。同样，我们将会建造这样一个计划，以这样的方式，每个人有任何方法、任何方式前进。我们将会建造这个系统，这样的方式，每个人可以找到这样一个地方。对他方便，特别说一下，这个是卡布智慧，不是尝试去将每个人转变成同样的事情。这个标准化现在发出中必须保持这个独特的个人，每个人都是不同的，他的心理支点、渴望、创造者。所以我们都经历这个道路，但是每个人必须是独特的，必须维持那个个体独特性，不是这个标准化一切，每个使得变每个同样。那是在其他地方发生的事情，但是我们有更多要来工作的，有这个
我准备将会非常高兴、非常喜悦的一个毕业礼。OK， 某个如果说这个金融困难有朋友在这些地方，这个金融的状态不复杂的，也许我们决定的话，可以转向这个关怀者没有问题，这个能够解决一切问题。OK， 通过朋友的帮助。OK， 如果没有问题，有金融问题无法支付没 OK， 你被免除。OK， 一切都没问题。所以我们有一点这个还接触课程 OK， 非常漂亮的框架，下一周见面，再见大家朋友们。